30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭ ކުރިއަށް މި ގެންދަނީ މި ސިލްސިލާގެ 53 ވަނަ ޕްރޮގްރާމް. މާޝާﷲ. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ލައިވްކޮށް ކޮންމެ ބުދަދުވަހެއްގެ ރޭ 10 ގަޑި 30 ން 10 ގަޑި 59އަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމް. އަދި މިރޭ ވެސް އަޅުގަނޑުމެން ޚާއްޞަކޮށްލާފަ މައުޟޫޢެއް އެބައޮތް. މިރޭގެ މައުޟޫޢަކީ ވަގުތު ފާއިތުވުމުގެ ކުރިން. އާދެ، މި މުހިއްމު މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކައި އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން މި އިންނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. ޝޭޚް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި އިންޝާﷲ އަޅުގަނޑުމެންނަށް މިރޭގެ މި މުހިއްމު މައުޟޫޢުގަ ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ޝޭޚް، މައުޟޫޢު ކުރައްވާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه ومن والاه. އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާ އޭނާގެ އަޖަލް ކަނޑައަޅުއްވާފަވޭ. އަޅުމެންގެ ތެރެއިން އެއްވެސް މީހަކު ދެބަސް ނުވާނެ ޙަޤީޤަތެއް މީ، ކޮންމެ އިންސާނަކަށް ވެސް ދުނިޔޭގަ ދިރިއުޅެވޭނީ ވަކި މުއްދަތަކަށް. އޭނާގެ އަޖަލު އޭނާ ބައްދަލު ކުރުމުން ދެން އިތުރު އެއްވެސް މުހުލަތެއް އެއްވެސް ވަގުތެއް އޭނައަކަށް ނުލިބޭނެކަން އިތުރަށް. وإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. ﷲ އާޔަތް ކުރައްވާފަ ވަނީ، އެބައިމީހުންގެ އަޖަލު އައިސް ކަމުގަ ވާނަމަ، އިތުރަކަށް ލަހެއްވެސް ނުކުރެވޭނެ، އިތުރަށް ފަހެއްވެސް ނުކުރެވޭނެ، އިތުރަކަށް ވަގުތެއްވެސް ނުއެއް ދެވޭނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެން އިންސާނުން ކާފަރެއް ކަމުގަ ވީނަމަވެސް، މުސްލިމެއް ކަމުގަ ވީނަމަވެސް ޤަބޫލު ކުރާ ޙަޤީޤަތެއް، އިންސާނުން ދުނިޔޭގަ ކޮންމެސް ވަގުތަކު އޭނާގެ ޙަޔާތް ނިމިގެން ދާނެކަން. ﷲ ވަޙީ ކުރައްވާފަ ބަސްފުޅު، كل نفس ذائقة الموت. ކޮންމެ ނަފްސެއްވެސް މަރުގެ ރަހަ ދެކޭނެ. އެހެންވީމަ، މި ވަގުތަކީ މި އިންސާނާ ދުނިޔޭގަ ދިރިއުޅެމުންދާ ހިނދުގަ އޭނަ ވަރަށް ބޮޑަށް އެކަމަށް ފަރުވާތެރިވާންޖެހޭ ކަމެއް. އެހެނީ އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކަށްވެސް ވަގުތު އިންތިޒާރެއް ނުކުރާނެ. އަޅުގަނޑުމެން ޖެހޭނީ އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ކުރެވޭތޯ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކަށްވެސް ވަގުތު މަޑުކޮށްގެން ނުހުންނާނެ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކެއް ކުރަން. މިސާލަކަށް އަޅުގަނޑު މިއަދު މެންދުރު ނަމާދު ނުކުރެވުނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މެންދުރު ނަމާދު ވަގުތު ހަމަ ދާނެ އިނގޭތޯ ކަނޑައެޅިފަ ވަގުތު. އެ މެންދުރު ނަމާދު ވަގުތު އޭގެ ވަގުތުގެ ތެރޭގަ ނުކޮށްފި ކަމުގަ ވާނަމަ، މިސާލަކަށް މީހަކު އޭނަގެ މި ކޮމްޕިއުޓަރު ނުވަތަ އެއްޗަކުން އޭނަ ސިސްޓަމެއް ހުއްޓުވާލާ ފަދަ ގޮތަކަށް، ޕޯޒް ކޮށްލާ ފަދަ ގޮތަކަށް ވަގުތެއް ޕޯޒެއް ނުކުރެވޭނެ. ވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަ ގޮތަށް އެ ހަމަ ހިނގަމުން ދާނެ. އެހެންވީމަ، މި ބޭނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަގުތުގެ ތެރޭގަ އަޅުގަނޑުމެން ލައްވާފަ މިވާ އެންމެ މުހިއްމު މަޤްޞަދު، އެ އަޅުކަން އޭގެ ފުރިހަމަ ގޮތުގަ ވަގުތުގެ ތެރޭގަ އަދާ ކުރެވޭތޯ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ އިންސާނަކުވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. މިއާ އެކީގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ އަނެއް ޙަޤީޤަތަކީ، ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދުނިޔޭގަ ޚަލްޤު ކުރައްވާ އަޅުގަނޑުމެންނަށް ވަގުތުތަކެއް ކަންކަމުގަ މުހުލަތްތަކެއް ދެއްވާފަ ވާ ހިނދުގަ، މިކަން އަޅުގަނޑުމެން މި ވަގުތުގެ ތެރޭގަ ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އިނގޭތޯ އޭގެ ސަބަބުން ނުކުމެދާނެ ނަތީޖާ. ޤިޔާމަތް ދުވަހު އެންމެ ބޮޑަށް މީހާ ދެރަވާނެ ކަމަކީ، އޭނަގެ ޙަޔާތުގެ ބޭނުން އެގޮތުގައި އޭނަ ނުކުރެވުނީ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އިންސާނަކަށް އެބަ ލައްވާ އޭނަ ކަނޑައެޅިފަވާ އަޖަލެއް. އެ އަޖަލަކީ، އެ އަޖަލުގެ ތެރޭގަ އޭނަ ﷲ އަށް ކިޔަމަންތެރިވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ނަޖާތް، އޭނަ ކާމިޔާބު ވާނެ ހަމަ ޔަގީނުންވެސް. އެހެންނަމަވެސް، މި ވަގުތުގެ ތެރޭގަ އޭނަ ހެޔޮގޮތުގަ އޭނަގެ މި ދުވަސްތައް ނުވަތަ އޭނަގެ މި ޙަޔާތުގެ ކަންތައްތައް ރަގަޅަށް ﷲ އަންގަވާފަ ގޮތަށް އޭނަ ތަރުތީބު ނުކުރެވުނީމަ، އެކަމާ ދޭތެރޭ ޤިޔާމަތް ދުވަހު ވަރަށް ބޮޑަށް އޭނާ ދެރަވޭ. އެހެންވެ، އެންމެ ބޮޑަށް އިންސާނުން އެކަމަކަށް ދެރަވާ ކަމެއްގެ ގޮތުގަ، ދެރަވާނެ ކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީން ވިދާޅުވެފަވަނީ، ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، އޭނަގެ ޙަޔާތް އޭނަ ހޭދަކުރި ގޮތާ ބެހޭ ގޮތުން އޭނަ ދެރަވާނެ. އެހެންވެ ނޫންތޯ، މި ކާފަރު އެބައިމީހުން އެދޭނެ، ނަރަކާގެ އަހުލުވެރިން އެދޭނެ ދެވަނަ ފުރުޞަތަކަށް. އެހެންނަމަވެސް، އަނެއްކާވެސް ހަމަ ވަގުތާ ގުޅިފަ މައްސަލައެއް. އިނގޭތޯ؟ ދެވަނަ ފުރުޞަތެއް ނުލިބޭ. އެހެންވީމަ، ވަގުތު ފާއިތުވުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް ވެސް ހަވާލުވެފަވާ މަސްއޫލިއްޔަތުތަކެއް، ހަވާލުވެފަވާ ކަންތައްތަކެއް އޭގެ ފުރިހަމަ ގޮތުގަ އަދާކުރެވޭތޯ މަސައްކަތް ކުރުން. ހަމަ އެއާއެކީގަ މިކަމުގެ ވަރަށް ބޮޑު ޙަޤީޤަތެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެ އެއްޗެއް ގެންދެއްވާ ވަޙީ ކުރައްވާނީ ވަރަށް މާތް، ވަރަށް މުހިއްމު އެއްޗަކަށް ވާތީ. ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ ތަފާތު އެތައް ސޫރަތެއް ފެއްޓެވުމުގަ އަދި މެދުތެރެއިން ވިޔަސް، والعصر والفجر والضحى، މިގޮތަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވާފަ އެބަވޭ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ލިބެނީ އިޝާރާތެއް. އިލާހު ވަޙީ ކުރައްވާ ފަދަ މީ ވަރަށް މުހިއްމު އެއްޗެކޭ. މީ އަޅުގަނޑު އިންސާނުން ހުރިހާވެސް ސަމާލުކަމެއް ދޭން ޖެހޭ ކަމަކީ މިއޭ ވަގުތު އޭގެ ހެޔޮގޮތުގަ ބޭނުން ކުރުމަށް. ޝޭޚް، އަޅުމެންގެ ތެރޭގަ ދެން އަނެއް އާއްމު ގޮތެއްގަ މަސައްކަތް ދާއިރާގަ އުޅުއްވާ ބޭފުޅުން އާއްމު ގޮތެއްގަ ހަމަ ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ އުޅެނީ އިނގޭތަ؟ ހަމަ ހެނދުނު ހޭލާ ގޮތަށް ހަމަ އިރު އޮއްސެންދެން ހަމަ ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ އުޅެނީ. ކޮންމެ ގޮތެއް ހަމަ ވަގުތުތަކެއް ކޮންމެސް މަސައްކަތެއް ތެރޭގަ ހަމަ ބިޒީ ވެގެން އެބަދޭ. މީގަ ވިސްނާލަން ޖެހޭ ކަމަކީ އަނެއް ވަގުތުތައް ފާއިތުވެގެން މި ދަނީ ހެޔޮ ގޮތުގަ ތޯ އެތަ؟ އާދެ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ތި ވިދާޅުވި ފަދައިން އެ ތި ފާހަގަކުރެއްވި ފަދައިން އެބަ ފެނޭ ހަމަ ވަރަށް މި އިންތިޒާމްކޮށް ވަރަށް ގިނަ ކަންކަމުގަ ހަމަ ވަރަށް ބޮޑަށް މަޝްޣޫލުވެގެން ވަރަށް ބުރަ ޝެޑިއުލެއް އުޅުއްވާ ފަރާތްތައް. އެހެންނަމަވެސް ދުނިޔެއަށް އިންސާނާ އައި މައިގަނޑު މަޤްޞަދު އެފަދަ ފަރާތްތަކުން ހަނދާން ނައްތާލާ. އިނގޭތަ؟ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އަޅުގަނޑަށް ހަމަ ދިމާވި ހާދިސާއެއް. އިނގޭތަ؟ އަޅުގަނޑު މީހަކު ކިޔާދިން ހާދިސާއެއް. މީ ވަރަށް ޕްރޮފެޝަނަލް، ވަރަށް ރަނގަޅު މި ބޭފުޅެއްގެ ވާހަކަ އިނގޭތަ؟ އޭނަ ހަމަ އެންމެ ސިކުންތެއް ވެސް އޭނަގެ ހަޔާތުން ބޭކާރެއް ނުކުރޭ. އިނގޭތަ؟ އޭނަ މިސާލަކަށް މި މީޓިންއެއް ވެސް ކަނޑައެޅިފަ އޮންނަ ގަޑިއަށް ހަމަ ބަރާބަރަށް އައިސް މީޓިން ވެސް ހަމަ ނިންމެން އޮންނަ ގަޑިއަށް ނިންމާލާ. އިނގޭތަ؟ ހުރިހާ ކަމެއް. އެކަމަކު ކީކޭތޯ އޭނަ އަމިއްލައަށް ޤަބޫލު ކުރާ ގޮތުގަ އެއީ ވަގުތަކީ ފައިސާ. މިއަދުގެ ދުނިޔޭގެ ހުރިހާ އެންމެވެސް ހަގީގަތެއް ގޮތުގަ ޤަބޫލު ކުރާ އެ ހަމަ ޔަޤީން ހަމަ ރަނގަޅު ވާހަކައެއް ދެއްތޯ؟ ވަގުތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފައިސާ މި އުފެއްދެނީ. އެހެންނޫންތޯ؟ އެކަމަކު އެ މިދެންނެވި ފަރާތް އިނގޭތޯ މިހާ ބޮޑަށް ވަގުތަށް ސަމާލުވާ ފަރާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާފައިވާ މުހިއްމު ކަމެއް ކުރުމަށް އެންމެ މުހިއްމު ކަންތައް އެކަން އޭނަ ހަނދާން ނައްތާލާފަ ވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން ހަގީގަތުގަ ދުނިޔަވީ ގޮތުން އޭނަޔަށް ކާމިޔާބުތަކެއް ލިބުނު ކަމުގަ ވީނަމަވެސް ވަގުތީ ކާމިޔާބުތަކެއް އިނގޭތަ؟ އެކަމަކު އަޅުގަނޑުމެން ރަނގަޅަށް ވިސްނާލާފި ކަމުގަ ވާނަމަ، އެމީހާއަކީ އެއީ ކާމިޔާބުގެ އަހުލުވެރިއެއް ގޮތުގަ ސިފައެއް ނުކުރެވޭނެ. އިނގޭތަ؟ އޭނަޔަށް މި ދުނިޔެމަތީގަ ފަހަރެއްގަ ދިމާވާ ކަންތައްތަކުން ކާމިޔާބު ވަގުތީ ގޮތުން ލިބިގެން ގޮސްދާނެ. އިނގޭތަ؟ އެއީ ވަގުތަށް ކަމޭ ހިތުމާ މިފަދަ ކަންތައްތައް އޭނަ ކުރަމުން ދާތީ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ މިވާ އެ އިލާހު ވަޙީ ކުރައްވާފަ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ނަމާދަކީ ވަގުތު ކަނޑައެޅިފައިވާ ފަރުޟެކޭ. އެކަން އޭނަ ސަމާލުކަމެއް ނުދޭ. އަދި ހަމަ އެފަދައިން ދެން ދީނުގަ ވަގުތު ކަނޑައެޅިފައިވާ ފަރުޟުތަކަށްވެސް އަދި މި އެހެން ކަންކަމަށް ވެސް އޭނަ ސަމާލުކަމެއް ނުދޭ. މިސާލަކަށް ޒަކާތް ދިނުމަށް، ރޯދަ ހިފުމަށް، މިފަދަ ކަންކަމަކަށް ސަމާލުކަން ނުދީ، ދުނިޔަވީ ކަންކަމުގަ ހަމައެކަނި މި އުޅެނީ. ވަގުތަށް ސަމާލުވަނީ. މި މަންޒަރަކީ މި ހިތާމަކުރަން ޖެހޭ މަންޒަރެއް އިނގޭތޯ؟ އެ ވަރަށް ބުއްދިވެރި، ވަރަށް މި އަނެއް ރަނގަޅު ފަރާތްތަކެއް އަޅުގަނޑު މި ދަންނަވަނީ އިނގޭތޯ؟ އެހެންނަމަވެސް، އެ މިދެންނެވި ވިސްނުން ދިޔާމަ، އަސްލު މައިގަނޑު މަޤްޞަދު ދިޔާމަ ހިސާބުން އެއަކީ މާބޮޑު ބޭނުންކަމަކަށް ނުވޭ. އެ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، من ضيعها فهو فيما سواها أضيع. ނަމާދަށް އިޝާރާތް ކުރައްވާ. އިނގޭތޯ؟ ނަމާދު ދޫކޮށް، ނަމާދު ގެއްލުވާލާ މީހާ، ދެން ހުރި ހުރިހާ ކަންތައްތައް ގެއްލުވާލުން މާ އައުލާކަން ބޮޑުވެގެންވޭ. އެހެންވީމަ މީގެ މި އަންނަނީ އިޚްލާޞްތެރިކަމުގެ މައްސަލަ. އިނގޭތޯ؟ އެހެންވީމަ ބޭރުފުށުން ތިމާ ކިތަންމެ ވަރަކަށް ވަގުތަށް ކަމޭހިތާ މީހެއްކަމުގަ އެހެން އަދި ހެދިގެން އުޅުނު ކަމުގަ ވަނީސް ނަމާދަށް ފަރުވާތެރި ނުވާ މީހާ، ނަމާދު ވަގުތަށް ކަމޭ ނުހިތާ މީހާ، އެންމެ ކުޑަމިނުން އެ ކަނޑައެޅިފަ ވަގުތުގެ ތެރޭގަ އަދާ ކުރުމަށް ސަމާލުކަން ނުދޭ މީހާ، އޭނަގެ އެ ކަންތައްތަކާ ދޭތެރޭގަ ސުވާލު އުފެދޭނެ. ކޮންމެ ގޮތެއް ސަމާނެ މި ނަމާދަށް ވަގުތަށް ފަރުވާތެރިކަމާ އެކީ ނަމާދު ކުރާ މީހުން އަޅުގަނޑު ތެރޭގަ މާޝާﷲ ވަރަށް ގިނަ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑަށް ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް ތި ވިދާޅުވެން، މިސާލަކަށް އޮފީސްތައް އުޅުއްވާ ބައެއް ބޭފުޅުން މިސާލަކަށް މެންދުރު ނަމާދު ކުރާތަން މި ފެންނަނީ އަސުރު ނަމާދު ގާތްވެފަ ހުއްޓާ، އަސުރު ނަމާދު ކުރަން އިމާމް މީހާ މިސްކިތަށް ވަނީމަ ދެން އަވަސް އަވަހަށް އައިސް ވުޟޫ ކޮށްލައިގެން މެންދުރު ނަމާދު ކުރާ މަންޒަރު މި ފެންނަނީ. އެއީ އޭނަ ވަރަށް، ވަރަށް ބިޒީ މީހަކަށް އޭނަ ވާނީ އެއްތޯ ކޮންމެ ގޮތެއް. އެހެންވީމަ ވާހަކަ ކޮންމެ ގޮތެއް ދުނިޔޭގަ މި އަނެއް އޭނަ ލެއްވި މަޤްޞަދު އާ އެއްގޮތަކަށް ނޫނޭ އަދި އެ ދެވެނީކީ. އާދެ. އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުން އިނގޭތޯ އަޅުގަނޑު މި ދޭތެރެއިން ހަމަ ރާއްޖޭގެ މަޝްހޫރު ޑޮކްޓަރ ޝާން އިނގޭތޯ، މި ބައްދަލުވުމެއްގަ ދެއްކި ވާހަކައެއް އިނގޭތޯ ޖަލްސާއެއް ފެއްޓެވުމުން. ވިދާޅުވަނީ އޯޕީޑީގަ ތިމަންނަ މަސައްކަތް ކުރައްވާ އިރުގަ އިނގޭތޯ، ނަމާދު މި އަނެއް ފެށޭ ވަގުތުގަ އަދާ ނުކޮށް، ކުރިން ތަންކޮޅެއް ކުރިން އެގޮތަށް ވަގުތު ލިބުނީމަ ކުރަން މަސައްކަތް ކުރެއްވީމޭ. އެގޮތަށް މަސައްކަތް ކުރި އޯޕީޑީގެ އެ ތަންކޮޅެއް ބޮއްސުން ލާގެން އުނދަގޫވާ ގޮތްތައް ވޭ. އެކަމަކު ނަމާދު ވަގުތު ޖެހުނީމަ ގޮސް ހަމަ 5 ވަރަކަށް 10 ވަރަކަށް މިނެޓް ތެރޭގެ ނަމާދު ކޮށްލައްވާ ދެން އެ އޯޕީޑީގެ މަސައްކަތް ކުރައްވާއިރު ނުވަތަ އެތަނުގެ މަސައްކަތް ކުރައްވާއިރު ވަރަށް ހަމަޖެހޭ މާހައުލެއްގަ މަސައްކަތް ކުރެއްވޭ. އިނގޭތޯ؟ މީ މި ދަންނަވާ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނަމާދު ކުރީމަ އެ ވަގުތު ނަމާދު އޭގެ ވަގުތުގަ އަދާ ކުރީމަ ދެން ޚާއްޞަކޮށް ކުރީކޮޅަށް ސަމާލުކަން ދީގެން އެކަން އަޅުގަނޑުމެން ކޮށްފިކަމުގަ ވާނަމަ އޭގެ ފައިދާ އަޅުގަނޑުމެންގެ ހަޔާތަށް ދުނިޔަވީ ގޮތުން ވެސް ކުރަމުން ދާނެ. އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ ވަގުތު ފާއިތުވުމުގެ ކުރިން. ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑު ވަރަށް މި ޝޭޚްގެ އަރިހުން އަނެއް އެދެން އިނގޭތޯ މިހާރު ކޮންމެ ގޮސް ކުރިއަށް މިއޮތީ ބޮޑު ޗުއްޓީ. ދެން ދެން އަޅުގަނޑުގެ ޚާއްޞަކޮށް މި ކިޔަވާ ދަރިވަރުންގެ ވަރަށް ބޮޑު އުފާވެރިކަމަކަށް ދެން މި ދުވަސްތައް ވެގެން ދާނީ. ވަރަށް މި މުޅި އަހަރު ދުވަހު އަނެއްހެން ވަރަށް ބުރަކޮށް މި ބުރަކޮށް އުޅުމަށްފަހު އަވަހަށް ލިބޭ ޗުއްޓީ. އެހެންނަމަވެސް ވަރަށް ގިނަ ފެނޭ ދެއްތޯ މިސާލަކަށް އަނެއްހެން ވަގުތުތައް އަނެއް އޭގެ އެންމެ އެދެވޭ ގޮތުގަ ނުހިފޭ މަންޒަރު. ދެން އަވަހަކީ ޗުއްޓީއާ ގުޅޭ ގޮތުން ޝޭޚް ކޮންމެވެސް ވަރަކަށް ދަރިވަރުންނަށް ހަމަ އަވަހަކީ ޚާއްޞަކޮށް. އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އިރުޝާދުތައް ދެއްވާފައި އެބަވޭ. ވަގުތު ފާއިތުވުމުގެ ކުރިން ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަށް، ޒުވާންކަމުގެ ބޭނުން މުސްކުޅިވުމުގެ ކުރިން، އިނގޭތޯ؟ ހުސް ވަގުތުގެ ބޭނުން އޭނަ މަޝްޣޫލުވުމުގެ ކުރިން ހިފުމަށް އިރުޝާދު ދެއްވާފައި އެބަވޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ދީނުގަ މިވަނީ ވަރަށް ފުރިހަމަ އިރުޝާދުތަކެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އަޅުގަނޑުމެން މި އިރުޝާދުތަކު ހިފާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާ ހަމަ ޔަގީނުން ވެސް ކުރާނެ ދެ ދުނިޔެއެއްގަ ވެސް. ޗުއްޓީގެ މައްސަލައަށް ބަލާއިރު، އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އޮފީސްތަކުގަ އުޅުއްވާ ބޭފުޅުން ވެސް ހަމަ ދަރިންނާ އެކީގަ ޗުއްޓީ ހޭދަ ކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ޗުއްޓީ ނަންގަވާ މި ދުވަސްވަރެއް ޑިސެމްބަރަކީ. ދެއްތޯ؟ އަދި ސްކޫލް މަދަރުސާތައް ޓީޗަރުންނާ ލެކްޗަރާންނާ ހުރިހާ އެންމެންނަށް ވެސް ޗުއްޓީ. މިހެން މި ބޮޑު ޗުއްޓީއަކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، އަޅުގަނޑު ދޭން ބޭނުންވާ ނަސޭހަތަކީ ހުރިހާ ދަރިވަރުންނަށް އަދި މި ހުރިހާ މި ބޮޑެތި ބޭފުޅުންނަށް ވެސް މި ދެންނެވި ހަމަ މި މައިންބަފައިންނަށް އަދި އެނޫން އެހެން ފަރާތްތަކަށް ވެސް ދޭން ބޭނުންވާ ނަސޭހަތަކީ އަޅުގަނޑުމެން، އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް އިނގޭތޯ، އަޅުގަނޑުމެން މި ޗުއްޓީއަކީ ހަމައެކަނި ޗުއްޓީއެއް ނުވަތަ މިސާލަކަށް އަޅުގަނޑުމެން ނިދުމާ، ކެއުމާ، ބުއިމާ، މަޖާކުރުމާ، މި ޝަރުޢީ ހުދޫދުގެ ތެރޭގަ އިނގޭތޯ، މިފަދަ ކަންކަމަށް ހަމައެކަނި ހޭދަކުރާ ވަގުތެއް ގޮތުގަ ހެދުމުގެ ބަދަލުގަ، ދުވަސްތަކެއް ގޮތުގަ ނޫން ބަދަލު އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަންޖެހޭ މީގެ ބޭނުން ހެޔޮ ގޮތުގަ ކުރުމަށް އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވަނީ އެއްވެސް ހާލެއްގަ މި ޗުއްޓީގަ ތަނަކަށް ގޮސް އުފާ ކުރުން އެއީ މަނާކަމެއްގެ ވާހަކައެއް ނޫން އިނގޭތޯ. ދޭތެރެ ދޭތެރެން އަޅުގަނޑުމެންނަށް މި ލިބޭ މި ބުރަކަން ފިލުވާލުމަށްޓަކާ ހުސް ވަގުތު ހޯދުމަކީ ވެސް ޝަރުޢީ ގޮތުން ހުއްދަ އަދި ޝަރުޢީ ގޮތުން ބާރުއެޅިފައިވާ ކަމެއް. ނަމަވެސް، މި ލިބޭ ހަމަ މިސާލަކަށް 30އަކަށް ދުވަސް ނުވަތަ 25އަކަށް ދުވަސް ހަމައެކަނި ނިދުމުގަ، ހަމައެކަނި ކެއުމުގަ، އަދި މި ބަދަލުގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ޕްލޭނެއް ކުރައްވަމާ ހިނގާށޭ. މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ފެނޭ ހަމަ ބައެއް ޕޯސްޓުތަކާ ބައެއް މި އެބަހުރި ބައެއް ނަސޭހަތްތައް އިނގޭތޯ އެކި ފަރާތްތަކުން ހަމަ ސޯޝަލް މީޑިއާގަ ވެސް އެބަދޭ. އެ އަޅުގަނޑުމެން އުފާކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ޗުއްޓީ އެންމެ ހެޔޮގޮތުގަ ބޭނުން ކުރަން އެދޭ ފަރާތަކަށް އިނގޭތޯ، އެންމެ ހެޔޮގޮތުގަ ބޭނުން ކުރަން ބޭނުންވާ ފަރާތަކަށް އޮތީ ކީރިތި ޤުރުއާނާ އެކީގަ ޗުއްޓީ ހޭދަކުރުން. އިނގޭތޯ، އަޅުގަނޑު ނުދަންނަވަން މުޅި އެއްކޮށް ކޮންމެ ދުވަހަކުވެސް. އެހެން ނަމަވެސް، ކޮންމެ ދުވަހަކު ކޮންމެސް ވަގުތެއް އަޅުގަނޑުމެން ހޭދަކޮށްލަމާ ހިނގާށޭ. ޚާއްޞަކޮށް ސްކޫލް ދަރިވަރުން. އިނގޭތޯ؟ ސްކޫލް ދަރިވަރުންނަށް ސްކޫލް ފެށުމާ އެކީގަ އަނެއްކާވެސް 2018 ސްކޫލް ފެށުމާ އެކީގަ ދެނެއް ނުލިބޭނެ މާބޮޑަކަށް ކީރިތި ޤުރުއާން ތިލާވަތުކޮށް ކީރިތި ޤުރުއާނާ ދޭތެރޭ ވިސްނާކަށް ވަގުތު. އެހެންވީމަ، ބެލެނިވެރިން ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާން ކޮންމެ ދުވަހަކުވެސް ބައިގަޑިއެއްހާއިރު ނަމަވެސް، އިނގޭތޯ، 15 މިނެޓް ނަމަވެސް، ޗުއްޓީ ތެރޭގަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ކުދިންނަށް ސަމާލުކަން ދެމޭ، ކުދިން ލައްވާ ކީރިތި ޤުރުއާން ކިޔުއްވާ ދެއްވާށޭ. އިނގޭތޯ؟ އަދި ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް އިނގޭތޯ ޗުއްޓީގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ، މި ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ، ކޮންމެ ކުއްޖަކުވެސް ޚާއްޞަކޮށް މި ޕްރީ ސްކޫލް ލެވެލް ފެށިގެން ގޮއްސަ ޕްރައިމަރީ ސްކޫލް އަދި އެވަރު މައްޗާ ހަމަޔަށް ދިޔަސް ކީރިތި ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ދަސްކުރުމަށް. އިނގޭތޯ؟ ކުދިންނަށް މިސާލަކަށް މި ރަނގަޅެއް ނޫންތޯ ހަމަ މިސާލަކަށް ހަމަ މި ވައްޟުޙާއިން 30 ސޫރަތްތައް ދަސްވެފަ ހުރި ކުއްޖަކު އެވަރު މަތިން ކޮންމެސް އެއް ސޫރަތެއް ދަސްކޮށްލުން. އެހެންނޫންތޯ؟ އެހެން ޓާގެޓެއް ކަނޑައަޅުއްވަމާ ހިނގާށޭ. މިސާލަކަށް، އަޅުގަނޑު ދަންނަވަން ބޭނުން މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް މިސާލަކަށް އެމީހާ ޖުޒު ޢައްމަ އޭނަ ފަރިތަ ނޫން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މި ޗުއްޓީ ތެރޭގަ އަޅުގަނޑުމެން އެ ޓާގެޓް ކަނޑައަޅަމާ ހިންގަވާށޭ. ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް. ޗުއްޓީ އިސާހިތަކު ދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިއަދު މާދަމާއަކީ ރިޕޯޓް ފޯމް ދޭ ދުވަސް ދެއްތޯ. އެއާ އެކީގަ ހަމަ ސްކޫލްތައް ޗުއްޓީއަށް ދާ ހިނދުގަ ހަމަ ދެން އަނެއްކާވެސް ދުވަހަކަށްފަހު ދުވަހެއް ހަމަ ފާއިތުވަމުން ދާނެ. އެހެންވީމަ ކޮންމެސް ކަހަލަ ޓާގެޓެއް ކަނޑައަޅުއްވައިގެން ކީރިތި ޤުރުއާނުން ކޮންމެސް މިންވަރެއް އަޅުގަނޑުމެން ދަސްކުރެވޭތޯ މަސައްކަތް ކުރަމާ ހިނގާށޭ. މިސާލަކަށް ޗުއްޓީގަ ތި ވިދާޅުވިހެން އަނެއް ޤުރުއާން އަނެއް ދުރުވެއްޖެ ކަމަށް ވަންޏާ ވާ ގޮތަކީ އަނެއް މި ސްކޫލް ދައުރުގަ ނޫނީ ވާހަކަ ސްކޫލަށް ދިޔަ ދުވަސްވަރުގަ ދަސްކޮށްފަ ހުރި ބައެއް މި ސޫރަތްތައް ވެސް ހަމަ ހަނދާން ނެތިގެން ދާނެ. ޤުރުއާނަކީ އަނެއްހެން ވާހަކަ ދުރުވާން ވެއްޖިއްޔާ ވަރަށް ބޮޑަށް ހަނދާން ނެތިގެން ދާ އެއްޗެއް ދެއްތޯ. މުރާޖާ ނުކުރެވޭ ކަމުގަ ވާނަމަ އެއަށްވުރެ އަވަހަށް ހަނދާން ނެތޭ އެއްޗެއް ނޯންނާނެ. އިނގޭތޯ؟ ވަރަށް ގިނަ ސޫރަތްތައް ހަމަ ހަނދާން ނެތިގެން ދޭ ހަމަ އެ ޗުއްޓީ ނިމޭއިރުގަ. އެއީވެސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް. އަދި ދަރިވަރުގެ ކިޔެވުން އޮތީ އެހެންނޫންތޯ؟ ދަރިފުޅު ކިޔެވުން ކުރިޔަށް އޮތީ. އަދި ހަމަ މިފަދަ މުސްލިމެއްގެ ހައިސިއްޔަތުން ކީރިތި ޤުރުއާނުން އޭނަ ދަސްކުރާ މިންވަރު އޭނަ ހިތުގަ މި ހަރުލެއްވުމަށް މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ނަމާދު ކުރަންޖެހޭ. ނަމާދުގަ މި ޤުރުއާން މިންވަރެއް ކިޔަވަންޖެހޭ. އެހެން ވެއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން ޖެހޭ މިކަމަށް ސަމާލުކަން ދޭން. މިއާ އެކީގަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ހަމަ އިތުރު ނަސޭހަތެއް ކީރިތި ޤުރުއާނާ ގުޅިގެން އިނގޭތޯ. މި ހަމައެކަނި ޤުރުއާން ކިޔަވާލުމުގެ ބަދަލު އަޅުގަނޑުމެންނަށް އާންމު ދުވަސްތަކުގަ ފަހަރެއްގަ ޤުރުއާން ހަމައެކަނި މިސާލަކަށް ލިބޭ ފުރުސަތުތަކުގަ ހަމަ ރަނގަޅު ބޭފުޅުން ވެސް ހަމަ ޤުރުއާން ކިޔަވާލުން އެއީ އާއްމު ކަމެއް ގޮތުގަ ހައްދަވާން އުޅުއްވަފާނެ. އެހެންނަމަވެސް މި ޗުއްޓީ ތެރޭގަ ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާއަށް ވިސްނަވާވަޑައިގަންނަވާ. މިސާލަކަށް އިނގިރޭސި ބަހުގެ ތަރުޖަމާއެއް އެބަހުރި އަޅުގަނޑުމެން. ދެއްތޯ؟ ނުވަތަ ދިވެހި ބަހުން ވެސް އެބަހުރި. މި ކުދިކުދި މައްސަލަތައް ހުރިކަމުގަ ވިޔަސް އެބަހުރި ތަރުޖަމާ. އެހެންވީމަ، އެ ތަރުޖަމާ ބައްލަވާ، ކީރިތި ޤުރުއާން ތަދައްބުރުކޮށް، ކީރިތި ޤުރުއާނުގެ ކޮންމެ އާޔަތެއް ވެސް ކިޔާ ހިނދުގަ، ކިޔަވާ ހިނދުގަ ތިމަންނަޔާ އެ އާޔަތާ ހުރީ ކިހާވަރެއްގެ ގުޅުމެއްތޯ؟ އިނގޭތޯ؟ މިގޮތަށް ވިސްނައިގެން މި ޗުއްޓީގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަށް މަސައްކަތް ކުރަމާ ހިންގަވާށޭ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 53 ވަނަ ޕްރޮގްރާމް. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ ވަގުތު ފާއިތުވުމުގެ ކުރިން. އަޅުމެންގެ މި މުހިންމު މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދެމަށްޓަކާ ވަޑައި މިނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. ޝޭޚް، އަޅުމެންގެ ވަގުތު އަނެއްހެން މާ ބޮޑު ތަނެއް ނުވެއްދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް މުހިންމު ސުވާލެއް ޝޭޚް. މި އަޅުމެންގެ އަނެއްހެން މި އިސްލާމީ ތާރީޚަށް ބަލާއިރުގަ ހެޔޮ އުއްމަތްތަކުގެ މިސާލަކަށް ސަލަފުއް ޞާލިޙުންގެ މި އުޅުއްވުމަށް ބަލާއިރުގަ ކިހިނެއްތޯ މި ވަގުތު މި ބޭނުން ހިއްޕެވި ކިހިނެއްތޯ ބައެއް މިސާލުތައް އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުން އަޑު އަހާލަން. އާދެ، ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ކުރައްވާ މިންވަރު އިނގޭތޯ އަޅުގަނޑު މި ފަހުގެ ތާރީޚަށް އަޅުގަނޑު ބަލާލަން ބޭނުން. ފަހުގެ އިބްނު ބާޒް ރަޙިމަހުﷲ އިނގޭތޯ. އެކަލޭގެފާނު އިނގޭތޯ މި ވަރަށް ފަހުގެ އުމުރަކާ ހަމަޔަށް ވަޑައިގެންނެވުނު އިރުގަވެސް އެކަލޭގެފާނަށް އަލްފިޔާ އިބްނު މާލިކް ކިޔާ ފޮތެއް އިނގޭތޯ. އެއީ ޢަރަބި ބަހުގެ ގަވާއިދު ފޮތެއް. 1000 ބައިތުގެ ފޮތެއް އިނގޭތޯ. މި ފޮތް ދަސް ނުވެ އޮތީ އިނގޭތޯ. ދަސްވެވަޑައިނުގެން އޮތީ. ދެން ވަރަށް ބިޒީ ބޭފުޅާ. އަޅުމެންގެ މި ސައުދީ އަރަބިޔާގެ އޭރުގެ މުފްތީ އިނގޭތޯ. ކިހާ ގިނަ ބައްދަލުވުންތަކަށް އެއްޗެހި ދާނެތޯ. ވަގުތެއް ލިބިވަޑައިނުގެން މި ދަސްކުރެއްވުމަށް. ދެން އެކަލޭގެފާނަކީ ލޯފަން ބޭފުޅެއް އިނގޭތޯ. އެހެންވެ އެކަލޭގެފާނު މި ހެއްދެވި ގޮތަކީ ވިސްނާ ވަޑައިގަތުމަށްފަހުގަ ވުޟޫ ކުރައްވާ ވަގުތު އެއީ ވަގުތު ކަމަށް ބެއްލެވި އިނގޭތޯ. ވުޟޫ ކުރައްވަން އެހީތެރިވަޑައިގަންނަވާ ބޭފުޅާ އަރިހުގަ ދަންނަވަނީ، އެ ބޭފުޅާ ދަންނަވަނީ، ވިދާޅުވަނީ މި އެ ވުޟޫ ކުރައްވާ ވަގުތުގަ ވިދާޅުވެ ދެއްވާށި ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް ވަރަކަށް ބައިތުތަކެއް އިނގޭތޯ. އެ ވިދާޅު ދެން އެ ވަގުތުގެ ބޭނުން ކުރެއްވި އިނގޭތޯ. ބޭނުން ކުރައްވައިގެން އެކަލޭގެފާނު ހަމަ ދަސްކުރެއްވި އިނގޭތޯ. އެ 1000 ބައިތު ހަމަ ވުޟޫ ކުރެއްވުމުގެ އެ ވަގުތުގެ ތެރޭގަ ދަސްކުރެއްވި. އެހެންވީމަ މި ފަހުގެ ތާރީޚެއް، ފަހުގެ ދުވަސްތަކެއް. މިވަރަށް ކުރިން ދެން އަޅުމެން ވިސްނާލީމަ އެ ބޭފުޅުން ވަގުތުގެ ބޭނުން ކުރައްވާފަ ހުންނާނެ މިންވަރު އިނގޭތޯ. ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން އިނގޭތޯ އެންމެ ސިކުންތެއްވެސް އެ ބޭފުޅުންގެ ހަޔާތު ބޭކާރު ގޮތުގަ ދުވުމަށް ދުލެއް ނުކޮށްލައްވާ. ކޮންމެ ވަގުތަކީވެސް. އެހެންވެ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އެންމެ ބޮޑަށް ދެރަވަނީ، ތިމަން ކަލޭގެފާނުގެ ހަޔާތުން ވަގުތެއް ދާއިރު ﷲ އަށް ކިޔަމަންތެރި ނުވެވި ދާ ވަގުތަކަށޭ. އިނގޭތޯ؟ އަނެއްކާ ބައްލަވާ މި ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވާ ބަސްފުޅު އިނގޭތޯ؟ ތިބާ ކުރިމަތީގަ ވަގުތު ތިން ބަޔަކަށް ބެހޭ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ވިސްނާވަޑައިގެން. އެއީ މިއަދާ މާދަމާޔާ އިއްޔެޔާ. އިއްޔެގަ ތިބާޔަށް ބާރެއް ނުފޯރުވޭ. މާދަމާ އަންނާނެ ކަމެއް ނޭނގެ އެއްގޮތަކަށްވެސް. މިއަދު މިހާރު ލިބިފާ މިވާ ވަގުތު، މި ކުރިއަށް އޮތް ޗުއްޓީ، މިހާރު ތިބާ ތި ހޭދަކުރަމުންދާ ވަގުތު އިނގޭތޯ؟ އެހެން އެ ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ކުރާށޭ. ހަމަ އެގޮތަށް މި އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، "إذا أمسيت فلا تنتظر الصباح." ހަވީރު ވެއްޖެ ކަމުގަ ވާނަމަ ހެނދުނު ވާނެ ކަމުގެ ޔަގީންކަމަކާ އެކީގަ ނުހުންނާށޭ. މާނަޔަކީ މިހާރު ކުރަން އޮތް ކަންތައް މިހާރު ކުރާށޭ. މީހަކަށް އަނިޔާވެރިވެފަ އޮތް ކަމަށް ވާނަމަ އެކަމަށް މާފު އެދި، އެ އެއްޗެއް އޭނައަށް އަނބުރާ ރައްދުކޮށްދީ މި ކަންތައްތައް އެގޮތަށް ކުރައްވާށޭ. އަޅުމެން ދެން ކޮންމެވެސް މިރޭގެ މި މައުޟޫގެ ތެރެއިން ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިއްޖެ ކިޔަވާ ކުދިންގެ ވާހަކަ. ދެން އަންނަވެސް އަދި ހަމަ ވާހަކަ ބިޒީ ޝެޑިއުލް އުޅުވާ ބޭފުޅުންގެ ވާހަކަ. އެހެންނަމަވެސް ހަމަ ވަގުތު ގިނަވެގެން އުޅޭ މީހުން ހަމަ އެބަ އުޅޭ އިނގޭތޯ އަޅުގަނޑު މުޖުތަމަޢުގަ. ވަގުތު ގިނަވެގެން ހަދާނެ ގޮތެއް ނޭނގެ. ހުސް ވަގުތު ގިނަ ކޮން ކަމެއް ބާއޭ ކުރާނީ؟ އެހެން މަގުމަތީގަ ހަމަ ދުއްވާނީތޯ ވާހަކަ ހަމަ އޭގެ ފިކުރުގަ އުޅޭ ކުދިން ވެސް ހަމަ އެބަ އުޅޭ އިނގޭތޯ. ކޮބާތޯ އެ؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހިތަށް އަރާ އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑު މިހެން މަސައްކަތްތަކުން މިހެން ދާ ހިނދު އިނގޭތޯ. ބައެއް ފަހަރަށް ބައެއް މިހެން ތިމާ ގޭގެއަކަށް ވަދެލާއިރު ވެސް އިނގޭތޯ. ބައެއް ފަހަރަށް ފެންނާނެ މި ދުވާލު ގަޑީގަވެސް މީހުން ނިދާފަ ތިބޭ ތަނާ އެއްޗެއް އިނގޭތޯ ހެނދުނު ގަޑީގަ. އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ކުރާނެ ކަމެއް ނެތިފަ ބާއޭ އިނގޭތޯ. އަޅުގަނޑު އަމިއްލަ އިޙްސާސެއް. އަދި ހަމަ އެގޮތަށް މިސާލަކަށް މިހެން މި އަނެއް މަގުމަތީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދާ ބައެއް މި ތަންތަނުގަ ހަމަ ކުދިން އިނގޭތޯ ވާހަކަ ދައްކަން ފުނި ފުނި ޖެހިގެން ކަންކަން މަތީގަ މިހެން ތިބޭ ހިނދުގަ ހަމަ އަޅުގަނޑު ހިތަށް އަރާ އިޙްސާސަކީ ކުރާނެ ހެޔޮ ކަމެއް ނެތީ ބާއޭ. އިނގޭތޯ؟ ހެޔޮ ކަންތައްތައް ހުސްވީ ބާއޭ. އިނގޭތޯ؟ އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް. އަޅުގަނޑު ނުދަންނަވަން މުނިފޫހިފިލުމަށް ޝަރުޢީ ޙުދޫދުގެ ތެރޭގަ، ޝަރުޢީ މިންގަނޑުގެ ތެރޭގަ އަޅުގަނޑުމެން އެ އަންނަ ހުސްކަން ފިލުވާލުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަކީ ގޯހެކޭ. ނަމަވެސް އަޅުގަނޑުމެން މި ފެންނަނީ ތާ އަބަދު މުޅި ދުވާލު ހަތަރު ދުވަހު އެމީހުން އެގޮތުގަ މި ހޭދަ ކުރާތަން. އިނގޭތޯ؟ މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އިނގޭތޯ؟ މި ކަންތައްތައް މިގޮތަށް ހޭދަ ކުރަމުންދާ ޒުވާނުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ، އިނގޭތޯ؟ ނުވަތަ މީހުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ވަގުތުގެ މި ހުރި މި ވަގުތު އެގޮތުގަ ބޭނުން ނުކުރަމުން ހުރި ގެއްލުން އިހުސާސެއް ނުކުރެވިދާނެ މިއަދު. އެހެންނަމަވެސް، މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން އެންމެން ޖަމާވާން ޖެހޭ ދުވަހު، މަޙްޝަރު ދުވަހު. އިނގޭތޯ؟ މި ކަންކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް ހިސާބު ބެއްލެވޭ ހިނދުގަ އަޅުގަނޑުމެން ހިތަށް އަރާނެ އަޅުގަނޑުމެން އެންމެ ސިކުންތެއްވެސް ބޭކާރުކޮށް ނުލެވުނު ނަމައޭ. އެ ސިކުންތަކީ ފަހަރެއްގަ ތިބާ ﷲ ގެ ޙަޟްރަތުން ސަލާމަތްވާނެ ސިކުންތައް ވެދާނެ. އިނގޭތޯ؟ އެހެން ވަރަށް ބޮޑަށް ސަމާލުވެލައްވާށޭ އަޅުގަނޑު ދަންނަވަނީ. އަޅުގަނޑު ނަފްސަށް ވެސް އަދި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަޞިއްޔަތް ކުރަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް މި ލިބޭ ޗުއްޓީ ހެޔޮގޮތުގަ ބޭނުން ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމާ ހިނގާށޭ. ކޮންމެ ވަގުތަކީ ވެސް ﷲ އަށް ކިޔަމަންތެރިވުމުގެ ގޮތުން. އަޅުގަނޑުމެންގެ ނިދާ ނިދުމަކީ ވެސް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކުރާ ކަމެއް ގޮތުގަ ހަދަމާ ހިނގާށޭ. އަޅުގަނޑުމެން މި ކެއުމާ ބުއިމާ އަދި އަޅުގަނޑުމެން ކުރާ އެންމެހާ ކަންތައްތަކަކީ ވެސް ކަސްރަތު ކުރި ކަމުގަ ވީނަމަވެސް، މި ހުރިހާ ކަމަކީ ވެސް، ހުރިހާ ވަގުތުތަކަކީ ވެސް ﷲ އަށް ކިޔަމަންތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ވަގުތުތަކަށް، ހޭދަކުރާ ވަގުތުތަކަށް ހަދަމާ ހިނގާށޭ. ޝޭޚް، ކީއްވެގެންތޯ އަނެއް ވަގުތާ ގުޅޭ ގޮތުން އެހެން ވިސްނާ މި ނުލެވެނީ، އެހެން ކީއްވެގެންތޯ ސަމާލުކަން އަސްލު ނުދެވެނީ؟ ވަގުތުގެ ބޭނުން އޭގެ ހެޔޮގޮތުގަ ނުހިފެނީ ކޮންމެއަކަސް އެ ސަމާލުކަން ނުދޭ އެއްތޯ މިސާލަކަށް. ކީއްވެގެންތޯ އަސްލު އެ ސިކުނޑިން ވިސްނުމުގެ ދަނީ ކީއްވެ އޭގެ މުހިއްމުކަން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، މިގޮތަށް މީހުން ފަރުވާ ކުޑަ ކުރެވޭ ދެ ނިޢުމަތެއް ކަމަށް ހުސްވަގުތާ އޭނަގެ ޞިއްޙަތާ. އިނގޭތޯ؟ نعمتان مغبون فيهما كثير من الناس الصحة والفراغ. ދެ ނިޢުމަތެއް ވޭ މީސްތަކުން ދިރިއުޅުމާ ދޭތެރޭ ވަރަށް ބޮޑަށް ފަރުވާ ކުޑަ ކުރާ ދެ ނިޢުމަތެއް. އެއީ ހުސް ވަގުތާ އޭނަގެ ޞިއްޙަތާ ދޭތެރޭ. އިނގޭތޯ؟ ބައްލަވަ، އަޅުގަނޑުމެންނަށް ފެންނާނެ އިނގޭތޯ؟ ތި ވިދާޅުވި ފަދައިން ހަމަ އެއްގޮތަކަށް ވެސް އޭނަގެ ވަގުތާ ދޭތެރޭގަ އެއްވެސް ސަމާލުކަމެއް ނުދީ. ހަމަ މި ހިތަށް ހުރި ގޮތަކަށް ހަމަ ދާންވީ ވަގުތު. އިނގޭތޯ؟ ވަގުތު އޭނަގެ ޙަޔާތުން ދާންވީ. މިސާލަކަށް ދަންނަވާކަމަށް ވަނީ ވަޒީފާއެއް ވެސް އަދާނުކޮށް، އިނގޭތޯ؟ ތިމާގެ އަމިއްލަ ނަފްސަށް ކެއުން ބުއިން ހޯދުމަށްޓަކާ އެހެން މީހުންނަށް ބަރޯސާވެގެން ވެސް. އިނގޭތޯ؟ މިހެން އުޅޭ މީހުން ވެސް އަޅުގަނޑު ފެންނަ. އަޅުގަނޑު ހިތަށް އަރަނީ، އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ އެ ބޭފުޅުންނާ ދޭތެރޭގަ ނުވަތަ އެމީހުންނާ ދޭތެރޭ ވިސްނާލެވޭ ހިނދު އަޅުގަނޑަށް ހިތަށް އަންނަ ޖަވާބަކީ، އިނގޭތޯ؟ ހަގީގަތުގަ ޙަޔާތަކީ ހަމަ މި އެއްވެސް ކަހަލަ ސީރިއަސް ކަމެއް ނެތި ހޭދަކޮށްލަންވީ ވަގުތުތަކެކޭ. އިނގޭތޯ؟ މަރުވާނެ އެއްފަހަރު ނޫން ހެއްޔޭ؟ އެ ވިސްނުން ހުންނަނީ އިނގޭތޯ؟ އެހާ މަރުވެގެން ދާނެ ކޮންމެ ގޮތަކަށް އުޅުނަސް. އެކަމަކު އެފަހު ވާނެ ގޮތް ދެން ވިސްނައެއް ނުލަވާ. އިނގޭތޯ؟ މަރުވާނެކަން ގަބޫލުކުރޭ، މަރުވާނެ އެއްފަހަރުކަން އެބޭފުޅުން ގަބޫލުކުރޭ ޒުވާނުން. އެހެންވެސް ދެން މަރުވުމަށްފަހު ދެން ވާނެ ގޮތަކާ ދޭތެރޭ ކުރިއަށް ކަމެއް އޮތްތޯ ނުވަތަ ނޫންތޯ އެ ޔަޤީންކަން ނެތި. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން އެގޮތަށް ޢަމަލު ކުރަމުންދާ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުންވަނީ، އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވިސްނާ ވަޑައިގަންނަވާށޭ. އިނގޭތޯ؟ ހަމައެކަނި މި ޙަޔާތެއް ނޫނޭ އޮތީ. އެބައޮތޭ އިތުރު ޙަޔާތެއް. އިތުރު ދުވަހެއް އެބައޮތޭ. އެހެން އެ ދުވަހުގަ މިކަންކަމާ ދޭތެރޭގަ ސުވާލު ކުރެވޭނެ. ޝޭޚް، މަރާ ދޭތެރޭ ދެން އަޅުމެންނަށް ވެސް ހަމަ އާންމު ގޮތެއްގަ ވަރަށް ދުރުގަ އޮންނަ އެއްޗެއް ގޮތަށް އަބަދުވެސް ވިސްނެނީ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ސުވާލަކީ، އަނެއް ވަގުތު ބޭކާރު ގޮތަކަށް ދުއްވާލެވިއްޖެ ކަމަށް ވަންޏާ ކިހާ ހިތާމައެއް އޭނަ ކުރާނެތޯއޭ ވާހަކަ އާޚިރަތް ދުވަހު؟ އާދެ، އާޚިރަތް ދުވަހު މީހާ ހިތާމަ ކުރާނެ މިންވަރަކީ އިނގޭތޯ؟ އޭނަ އެބަ ބުނޭ، يا ليتني كنت ترابا. ތިމަންނަ ވެއްޔަށް ވީނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އިނގޭތޯ؟ އޭނަ ހިތާމަ ކުރާނެ މިންވަރު އިނގޭތޯ؟ ދެވަނަ ފަހަރަށް ދުނިޔެއަށް އާދެވޭނެ ކަމަށް އައުމަށް އެންމެ ވަގުތެއްވެސް ނަރަކާގަ އޭނައަށް ޢަޛާބު ލުއިކޮށްދިނުމަށް އެދޭނެ. މީ އޭނަގެ ޙަޔާތް ބޭކާރު ގޮތުގަ އޭނަ ހޭދަކޮށްލުމުން އޭނަ ހިތަށް އަރާނެ އިޙްސާސް، އޭނަ ކުރާނެ އިޙްސާސް އިނގޭތޯ؟ އޭ ތިމަންނަ ވެއްޔަށް ވީނަމޭ އިނގޭތޯ؟ އަޅުގަނޑު އެއްވެސް މީހަކު ބޭނުންވާނެތޯ މިއަދު އެންމެން ފައިއަޅަމުންދާ ވެލި، ހިނގަމުންދާ ވެއްޔަށް ވާން ދުނިޔެމަތީގަ؟ އެއްވެސް މީހަކު ބޭނުންވާނެތޯ؟ ވެލިމަތީގަ އޮށޯންނަން ވެސް ބޭނުމެއް ނުވާނެ އިނގޭތޯ؟ މިސާލަކަށް މި ބީޗް ކަހަލަ ތަނެއްގަ ނޫނިޔާ. އެކަމަކު މި އެދުވަހު އޭނަ އެބަ ބޭނުންވޭ ވެއްޔަށް ވާން. ވެއްޔަށް ވީނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެ ހިސާބަށް ދާނީ މީހާ ކިހާ ބޮޑެތި ހިތްދަތިކަން ލިބޭތީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ވިސްނާގެން ނުވާނެ. އަޅުގަނޑުމެން އެތަނަށް ބައެއް ޒުވާނުން އިނގޭތޯ؟ އަޅުގަނޑަށް ވިސްނާލެވުނު އިރުގަ އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ އަބަދުވެސް މީހުން ދައްކާ ވެސް ވާހަކައެއް މި. މީހުންގެ ވަގުތު މި ބަހާލަނީ ތިން ގޮތަކަށް. ތިން މަރުޙަލާއަކަށް. ދެން މި ބާލިޣުވީއްސުރެން ފެށިގެން ގޮއްސަ 20 އަހަރާ ހަމަޔަށް. ދެން އެއީ ހަމަ ކިޔެވުމުގެ ދުވަސްތައް. އިނގޭތޯ؟ ތަޢުލީމު ޙާޞިލު ކުރުމުގެ ދުވަސްތައް. 20 އަހަރުން ފެށިގެން 40 އަހަރާ ދެމެދު މީ ހަމަ ބޭނުންހާ ކަމެއް ކުރުމުގެ އެއްވެސް ޙައްދެއް، އެއްވެސް ލިމިޓެއް ނެތި، އެއްވެސް ކަމަކާ ދޭތެރޭގަ ވިސްނާލުމެއް ނެތި، ބޭނުންހާ ކަމެއް ކުރުމަށް އޮންނަ ވަގުތު. 40 އަހަރުވީމަ، 50 އަހަރުވީމަ، ދެން ޙައްޖަށް ގޮސް އެއްފަހަރަށް އޭނަގެ ފާފަތައް ފޮހެލުމަށް. އިނގޭތޯ؟ މި ވިސްނުން އަޅުމެން ތެރޭ މި އޮންނަނީ. އެ އަޅުމެން ވިސްނަން އެބަ ޖެހޭ އިނގޭތޯ؟ އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ 40 އަހަރު، 20 އަހަރު، 50 އަހަރު ލިބޭނެ މީހެއް ނޫން. ބައްލަވާ މިހާރު ވެސް އާ ސަހަރާއަށް ވަޑައިގެން ހަމަ ހަފްތާގެ ތެރޭގަ ހަމަ ކުޑަކުދިން މަރުވެގެން ވެސް އެބަދޭ. އިނގޭތޯ؟ 9 އަހަރުގެ ކުދިން، 7 އަހަރުގެ ކުދިން މަރުވެގެން އެބަދޭ. ޒުވާނުން މަރުވެގެން އެބަދޭ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އިނގޭތޯ؟ މިއަދުގެ މި ޒަމާނުގަ އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް އިނގޭތޯ؟ އަޅުގަނޑުމެން މާ ބޮޑަށް މަރުމަތިން ހަނދާން އެބަ ކުރަންޖެހޭ. އަޅުގަނޑުމެން ތެރެއިން މީހަކު މަގުމައްޗަށް ނުކުމެ އެބުރި ގެޔަށް އާދެވޭނެ ކަމެއް ނޭނގެ. އިނގޭތޯ؟ އެއީ އެހާ ބާރަށް އެއްޗެހި ދުއްވަނީ. މަގު ހުރަސް ކުރާއިރު ވެސް ޖެހިދާނެ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކަންކަމުން ސަލާމަތް ކޮށްދެއްވުން. އެކަމަކު ކިހާ ބައިވަރު އެކްސިޑެންޓްތައް މި ހިނގަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންނަށް ތި ވިދާޅުވި ފަދައިން ހަމަ ވަރަށް ބޮޑަށް މުޅި ޓާގެޓްގަ ވެސް އަޅުގަނޑުމެން މި ހުންނަނީ އިނގޭތޯ. މީގެ ގާތްގަނޑަކަށް 60، 70 އަހަރަށް މައްސަލަ އަޅުގަނޑުމެން ޕްލޭންތައް ކުރެވިދާނެ. އެހެން ނަމަވެސް، މިދެންނެވި އަޅުގަނޑުމެންގެ ވިސްނުމުން ހަމަ އަޅުގަނޑުމެން ތިބޭނެ. އަޅުގަނޑުމެން މިސާލަކަށް މި އަނެއް އިސްލާހު ވާނީ އަންނަ އަހަރުގެ. އިނގޭތޯ؟ އަންނަ ހަފްތާގެ ތިމަންނަ މަސައްކަތް ފަށާނީ. ޝައިޠާނާ ދޭ އުއްމީދެއް ދެއްތޯ؟ ޝައިޠާނާ ދޭ އުއްމީދެއް އާދެ. ހަމަ އެ އުމުރު ހަމަ މިސާލަކަށް ހަމަ 10 އަހަރު ވާއިރުގަ ދެން އަދި 20އަކަށް އަހަރު ވީމޭ، 20އަކަށް އަދި 30އަކަށް އަހަރު ވީމޭ. އެގޮތަށް އުއްމީދު ދެމުން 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 އުމުރުން ދުވަސްވީ މީހުން އެބަތިއްބޭ އިނގޭތޯ ނަމާދަށް ނާރާ މީހުން. އުމުރުން ދުވަސްވެފަ ތިބި މީހުން ވެސް. ހަމަ އެ މީހުން ވެސް ހަމަ އުއްމީދު ދެނީ، އަދިވެސް ދެނީ، އަދިވެސް ދެނީ. އާދެ، 60 އަހަރުގެ މީހުން އެބަތިއްބޭ އިނގޭތޯ ހަމަ. އަޅުގަނޑުމެން މުޖުތަމަޢު އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ. އެމީހުން ހަމަ އަދިވެސް ހަމަ ހީވަނީ ތިމަންނަމެންނަށް އަދި އިތުރު އަހަރުތަކެއް ލިބިދާނެ. 60، 70 ވާއިރު އަދިވެސް ހަމަ ނަމާދަށް ނާރާ މީހުން އެބައުޅޭ އިނގޭތޯ. އާދެ، ހަމަ އެއާއެކީ އިނގޭތޯ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މިސާލަކަށް ހޮސްޕިޓަލް ތަންތަނަށް ދާއިރު، އިނގޭތޯ އެމީހުންގެ ހަޔާތާ ދޭތެރޭގަ ވިސްނަން ޖެހޭ، ވިސްނުމަށް ފުރުސަތު ލިބިފައިވާ ބައެއް ދެއްތޯ ބަލިމަތީގަ ތިބި ބަޔަކީ. އެހެންތޯ؟ އެ ވަގުތުގަ އެބައިމީހުންގެ ހަޔާތާ އެބައިމީހުންގެ ނަފްސު މުރާޖާ ކުރުމަށް ލިބިފައިވާ ރަނުގެ ފުރުސަތެއް. އެހެން ނަމަވެސް އެ ވަގުތުގަވެސް ނަމާދު ނުކޮށް، އެ ވަގުތުގަވެސް މިސާލަކަށް ބަލި ހާލަތުގަ އޮންނައިރުވެސް މި އަނގައިން މި ނުބައި ބަސްތައް ބޭރުކޮށް، އިނގޭތޯ މިފަދަ ގޮތަކަށް އުޅޭ ފަރާތްތައް ވެސް އެބަތިބި. އެހެން މި ހުރިހާ ކަންކަމަކީ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. ޚާއްޞަކޮށް އިނގޭތޯ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ މި ލިބިފާ މިވާ ވަގުތަކީ ގެރެންޓީ އޮތް ވަގުތެއް ނޫނޭ. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ޔަޤީނެއް ނެތޭ ކޮން އިރަކުކަމެއް އަޅުގަނޑުމެންނަށް މަލަކުލް މައުތު ބައްދަލު ކުރައްވާނެ. އިނގޭތޯ މިއާ އެކީގަ ބައްލަވާ، މަލަކުލް މައުތަށް ވެސް އެނގިވަޑައިނުގަންނަވާނެ ﷲ އެކަން އެންގެވުމުގެ ކުރިން ތިބާގެ އަޖަލު ހަމަވާނެ އިރެއް. އެހެންވެއްޖެކަމަށް މިކަމަކީ ވަރަށް ބޮޑު ސީރިއަސް ކަމެއް. ދެން އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭ ވިސްނަން ޖެހޭ ކަމެއް. ހަމައެކަނި މިހެން މި ތިމަންނަ މަރުވާނެ އެހެން ހިސާބުން އެހެން ގަބޫލު ކުރުމަކުން ނުވެ ފުދޭ. އެއަށްފަހުގަ ތިމަންނަ، އެއަށްފަހުގަ ދުވަސްތަކެއް އަންނާނެކަން، އަދި މަރު މަތީގަ ކަންތައްތަކެއް ވާނެކަން، މިކަންކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ސީރިއަސްކޮށް ގަބޫލު ކުރަން، ގަބޫލު ކޮށްގެން އަޅުގަނޑުމެންގެ ހަޔާތުގެ ދުވަސްތައް ހޭދަ ކުރުމަށް. އަދި މިވަގުތު ކުރިމަތިން 29 މިނިޓް މި ސިލްސިލާގެ 53 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަވެއްޖެ. 2 މިނިޓަށް ވަރަށް ހުރި ވަގުތު ފާއިތުވުމުގެ ކުރިން މި މައުޟޫގަ އެންމެ ފަހު ވާހަކަ ވިދާޅުވާނީ ކީކޭތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އެންމެ އަގުބޮޑު އެއްޗަކީ ވަގުތު. އިނގޭތޯ، އަލްއިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވި ފަދައިން، الوقت كالسيف، ވަގުތަކީ ކަޑިއެއް ފަދަ އެއްޗެކޭ. إن لم تقطعه قطعك. ތިބާ އެ ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ނުހިފާފި ކަމުގަ ވާނަމަ، ތިބާގެ މައްޗަށް އެ ވަގުތު ތިބާ މި ހަލާކުކޮށްލާނެ. އިނގޭތޯ؟ إن لم تقطعه قطعك. ތިބާ އެ ވަގުތު ރަނގަޅު ގޮތުގަ ބޭނުން ނުކުރެއްވި ކަމުގަ ވާނަމަ، ތިބާ އެ ބޭކާރު ވަގުތެއް ގޮތުގަ އެ ވަގުތު ވެގެން، އިނގޭތޯ؟ ތިބާ ފަހުން އެކަމާ ދޭތެރޭ ހިތާމަ ކުރަން ޖެހިދާނެ. އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، މި ލިބޭ ޗުއްޓީގަ އަޅުގަނޑުމެން ކޮންމެ ގޮތަކަށް ޗުއްޓީ، ކޮންމެ ތަނަކަށް ޗުއްޓީ ހޭދަ ކުރަން ދިޔަ ކަމުގަ ވިޔަނަމަވެސް، ކޮންމެ ވަގުތަކުވެސް، ކޮންމެ ހިނދުކޮޅެއްވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެންނަކީ ﷲ ގެ އަޅުތަކުންކަން. އިނގޭތޯ؟ ކޮންމެ ތަނެއްގަ ތިބުނަސް ﷲ އަޅުގަނޑުމެންނަށް ޙަރާމް ކުރައްވާފަ ކަމެއް އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ހުއްދައެއް ނުވާނެ. އިނގޭތޯ؟ އެ ކޮންމެ ތަނެއްގަ ތިބި ކަމުގަ ވިޔަނަމަވެސް، ޗުއްޓީ ކަމުގަ ވިޔަނަމަވެސް، اتق الله حيثما كنت. ތިބާވީ ކޮންމެ ތަނެއްގަ ތިބާ ﷲ އަށް ތަޤްވާވެރިވާށޭ. މިއާ އެކީގަ ޗުއްޓީގެ ބޭނުން ހެޔޮ ގޮތުގަ ކުރުމަށް އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް، އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް ވަޞިއްޔަތް ކުރަން. شكرا جزاكم الله خيرا الشيخ نمال محمد. އަދި މިރޭ ނިމިގެން މިދިޔަ 29 މިނިޓް މި ސިލްސިލާގެ 53 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުގަނޑު ވަގުތު ހަމަ ނިންމާން ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.